మేఘ వర్షింది. ఇప్పుడు 50 డిగ్రీల టెంపరేచర్ ఎండలు వెళ్తున్నాయి కాబట్టి దాన్ని తగ్గించడానికి ఒక ప్రయత్నం కడతాల్ గ్రామంలో చేయబోతున్నాము. 43 డిగ్రీస్లో మనం చేస్తామని అనుకుంటున్నాం. 43 డిగ్రీస్లో చేస్తే 45 వరకు వెళ్ళవచ్చు. దాన్ని తగ్గియటం, దీనివల్ల మేఘాలు కమ్ముకొని వర్షం కూడా పడే అవకాశాలు ఉన్నాయి. సో ఇది ఏంటంటే మామూలుగా మేఘమదనంలో 80 డిగ్రీస్ హ్యూమిడిటీ ఉన్నప్పుడు వాళ్ళు మేఘాల మీద పోయి చల్లుతారు. సో మనకేంటంటే మేఘాలు హ్యూమిడిటీ 35-40 ఉన్నా కూడా మనం ఇది చేస్తే వర్షం పడే టైంకి 70 నుంచి 85 లోపలనే పడుతుంది వర్షం. ఇది ఒక 2 లక్షల స్క్వేర్ కిలోమీటర్లో 2 సెంటీమీటర్స్ నమోదయ్యే వర్షం పడతాం. ఇది ఒక 3 గంటలు పడవచ్చు. సో అది ఎక్స్పెక్ట్ చేస్తున్నాం. సో ఇప్పుడు రేపు చేయబోయే ఎక్స్పెరిమెంట్ ఏంటంటే ఇది ఒక టెక్నాలజీ మన భారతదేశంలో ఉంది, ఇలాంటిది ఇది ప్రపంచ స్థాయిలో తీసుకెళ్ళడానికి ఏమి చేయాలని మేము అందరికీ చూపించడానికి ఈ డెమాన్స్ట్రేషన్ చేయబోతున్నాం. దీనివల్ల ముందు ఫలించేది ఏంటంటే రైతులకి మేలు కలుగుతుంది, వృక్షాలు వస్తాయి, పంటలు బాగా పండుతాయి. సో ఇన్ టైంలో వర్షం వచ్చిన గ్రౌండ్ వాటర్ ఈరోజు 300-500 పడిపోయింది, దాన్ని ఇంక్రీజ్ చేసే అవకాశాలు ఉంటాయి. సో దానివల్ల ఏంటంటే ఇంకా ప్రకృతికి వైపత్యాలు కాకుండా చేయడానికి వేరే వేరే టెక్నాలజీస్ ఉన్నాయి. ఆ టెక్నాలజీస్ని ఇంకా ముందుకు తీసుకెళ్లాలని దీంట్లో కాబట్టి ఒక టీమ్గా డెవలప్ అయ్యి ఇంకా చాలామంది వచ్చి. మీరు ఎన్ని సంవత్సరాల అనుభవంతో ఈ కార్యక్రమాలు చేస్తున్నారు సార్? ఒక 26 సంవత్సరాల అనుభవంతో దీన్ని రెడీ చేయడం జరిగింది. ఫస్ట్ ఎక్స్పెరిమెంట్ అనంతపూర్లో చేసాం 2006లో, సెకండ్ కడతాల్ గ్రామంలో, ఇప్పుడు 3వ ఎక్స్పెరిమెంట్ ఇక్కడ చేయబోతున్నాం. వెరీ గుడ్. ఇప్పుడు చేస్తున్నటువంటి ఎక్స్పెరిమెంట్లో ఏ ప్రాంతాల్లో వర్షాలు నమోదవుతాయని చెప్పి మీరు భావన చేస్తున్నారు? వెస్ట్ విజయవాడ నుంచి వెస్టర్న్ ఘాట్స్ వరకు పడే అవకాశాలు ఉన్నాయి. యాజ్ పర్ ద విండ్ ప్రెషర్స్ దాన్ని బట్టి క్లౌడ్స్ ఇటు రాయలసీమ అండ్ నిజామాబాద్ టు రాయలసీమ కూడా రావచ్చు. సో అక్కడక్కడ పడే అవకాశాలు ఉంటాయి. కొన్ని చోట్ల తక్కువ నమోదవుతుంది, కొన్ని చోట్ల ఎక్కువ నమోదవుతుంది. సో ఇదంతా May 7, 2018లోనే జరిగిపోతుంది. 26 నుంచి స్టార్ట్ చేయబోతున్నాం దీన్ని. అంటే ఈ మంత్ 26 స్టార్ట్ చేస్తే May 7 నుంచి పడవచ్చు, మీరు చేయగలుగుతారు. ఓకే. కేవలం అంటే సౌత్ ఇండియాలోనే చేస్తున్నారు, నార్త్ ఇండియాలో కూడా చేస్తున్నారు? నార్త్ ఇండియాలో లాతూర్లో చేయాలని మేము అనుకుంటున్నాం. ఫస్ట్ ఇక్కడ చేసిన తర్వాత లాతూరు, ఆ లాతూర్లో చేసిన తర్వాత అహ్మదాబాద్ కూడా ఎంక్వైరీస్ ఉన్నాయి. అంటే లాతూర్ అంటే ఇప్పుడు బాగా తీవ్రంగా నీటి ఎద్దడితో నీటి కొరత ఉంది, తాగే నీరు కూడా లేవు. ఢిల్లీ నుంచి వ్యాగిన్స్లో తెచ్చి లాస్ట్ ఇయర్ ఇచ్చారు. సో అంత నీటి కొరత ఉన్న ప్రాంతాన్ని కూడా మీరు వర్షంతో చేయగలుగుతామని మాకు బాగా కాన్ఫిడెన్స్తో ఉన్నాం. ఒక ప్రయత్నం మనం చేయడం తప్ప. అంటే మీరు ఛాలెంజ్ చేస్తున్నారు? ఛాలెంజ్ అని కాదు, ప్రకృతి ముందు ఛాలెంజ్ కాదు, మన బాధ్యతగా భారతదేశ పౌరుడిగా బాధ్యతగా ఒక టెక్నాలజీ డెవలప్ చేస్తే మంచిది కదా అని చేస్తున్నాం. గ్రేట్ సార్. సో దీనికి ఎవరైనా మీకు ఏమైనా సహాయం ప్రత్యేకించి ఎవరైనా? నాకు మా మిత్రులు, బంధుమిత్రులే నాకు సహాయకంగా, వాళ్ళు చాలా ఇష్టపూర్వకంగా దీన్ని ఎలాగైనా చేసి దీన్ని సాధించాలని మాకు ఎంకరేజ్మెంట్ జరిగింది. వాళ్ళ సహకారాలతో ఇంతవరకు మేము డెవలప్ చేస్తాం. ముఖ్యంగా ఎవరి పేరైనా మీరు చెప్పగలిగే? ముఖ్యంగా గొల్లపల్లి రాజారావు గారు మా అండగా ప్రతి క్షణము ప్రతిరోజు మా డేటా తీసుకొని ఏమేం చేస్తున్నారు, ఎలా చేస్తున్నారు అని దానికంతా నిధులు కొరత లేకుండా ఆయన చూశాడు. మీరు ఎవరికైనా గవర్నమెంట్ అఫీషియల్స్కి ఏమైనా, లేదా మంత్రులకు కానీ ప్రైమ్ మినిస్టర్కి కానీ? ప్రైమ్ మినిస్టర్ దగ్గర నుంచి చీఫ్ మినిస్టర్ వరకు లాస్ట్ ఇయర్ కూడా పంపించాము, ఈ ఇయర్ కూడా పంపించాము. సో ఈ ఇయర్ ఏంటంటే ఓపెన్గా మేము మీడియాని కూడా హెల్ప్ తీసుకొని చేయబోతున్నాం. ఇది ఎంతవరకు సక్సెస్? లాస్ట్ ఇయర్ మేము 3 గంటల్లోనే ఆవంగల్ చెరువు ఈ 10 సంవత్సరాల నుండి 3 గంటల్లో నింపేసాం. సో ఈసారి మాత్రం చెప్పి నింపుతున్నాం అన్ని చెరువులు. వెరీ గుడ్ సార్. మీరు ఖచ్చితంగా విజయవంతం కావాలి ఈ ప్రోగ్రాంలో అని చెప్పి ఆశిస్తున్నాం. థ్యాంక్ యూ సో మచ్.